আসসালামু আলাইকুম, সালাম স্যার। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। তুই কই থাকস রে? তুই দিছে তো জোর সমীরর ফুয়া করে মনে কর। না রে বাবা, কিতা কয়? ডাকাত। না রে বাবা, আমি জানি। বেটা, বেটি আমারে রাখলা না। খালি কইরা খালন তো করে। আমার মা কথা লইয়া গেছে গো। না, এটা কি আমার কথা না, আমার কথা। ইয়া আল্লাহ, না, না, তোমরা এটা করো, এর লাগি তো কত দূর আমার হইছে। ও, তোমরা মনে করো, ও কথা মনে করে রাখো, বুঝছেন, পেশা করে নাকি? না রে বাবা, আমরা চাকরি থাকি রাখা না, আমি জানি, আমি জানি। ই? আরো কালো ইমান গেছে, আর কোন কি না? ইয়া আল্লাহ রে, দম লাগে, দম লাগ খবর লইয়া। খবর লইয়া শীতর দিন আগে রাত্রে ও খাবার লাগাই দিছো, নাই? ই? আমি নিজে আরো। দম লাগো, দম লাগো, উবা। হে, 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 দম লাগ। হে। ওই, ওই, মুরব্বি, ওই যে। এ? এটাই তো। এই যাও, এই যাও, ভাই, বাবু। এ, না রে বা। না রে বা, আমার কাছে বুঝি যাও। এ ভাই, এটা দামি। বিদেশ থেকে বানাইতে আমার ফুয়া। কি? না, না, দেখো নি, এটা উল্টে ওরা। কিতা আমি জানি না, এটা কিতা কোন? লেডিস নি? ই? লেডিস কোন নি? এটা আমার মনে তো নাম আমার জীবনে হলাম না। না, ও একটা বা। না তো আমি তোমার দিলি না। না, দেওয়া লাগছে না, খালি কে বাবা? ও, ওনার সামনে যাইমু, পুরা কামে যাইমু। তা কইলা, তার কথা, এটা কি জিনিস এটা? ও তো সমুদ্রের ফুয়া গেলে, ইয়া গেছে কি বলে, টাকা দেখি ফুয়ারে রে, ও বেটি, খালি কান্দের। করিমর ফুয়া, করিমেও কান্দের। আর ওটা পয়সা লই না, লাগা লাগবে না। ই, ওই, ওই, ওই তো কচু তোলা দে, ও যে আইও শীতর দিন। ও, ও, কচু তোলা না রে, ও কচু তোরা, বুঝো না? বুঝি? তোমারও জিভে ভালো লাগে। আমার বয়স হয়ে গেছে 80 বছর। খিতা মাটি টান দিতে বুঝাই জানি। না, আর কিতা ওটা বুড়া বেটা। তোরা দুইজনের ভাত খাইছি একলা। এখনো তো তুই খাইতাম পারি না। লাইনে টানেন না, না? দুবাই অন্তর। এলাই করুণা। করুণা খবর, খবর কিতা? করুণা, চেতাইব। চেতাইব। বাপ্পা, বাপ্পা। অন্য ওটার মুখে ইয়ে না। আমি লড়ছি নাই। ওটা করুণা মানছে, ওটা বাটপারি বেইমানি কিছু ছাড়বা। মেম্বার চেয়ারম্যান আগুইতে ওইটা করইন। অখন কিন্তু ইটা করইন, বেকর বেইমানি। বিচার করিবা পারেন না। ও, ইটারও বাড়ি। ই সরকারে কিতা করতো একলা? হি একলা কিতা করতো? তাই বেটিও। এটি একলা রাইত 2টা, 2:30টা পর্যন্ত খালি দেশর মানুষ লইয়া চিন্তা করে। হায় রে, হায় রে। এ, ও, আর বেটি একলা কিতা করতো? 2টার হলে তা মারি দে। ও, ওগুন নাটোর টাকা। ওগুন, ইয়া আল্লাহ, ইয়া। যা, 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 যা। যা, যা, বুড়া বেটা। হায় রে হায়, রঙের রঙিলা নৌকা যাইব রে উড়িয়া। রঙের রঙিলা নৌকা যাইব রে উড়িয়া। হে, হে, হে। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। তোমরা কই থাকি আইরা বাবা? আমরা এখান থেকে আইয়া বলতে নিছি তো স্কুল গেছি না, করোনার দায় বন্ধ করে। তুমি কোন ক্লাসে পড়ো বাবা? আমি সিক্সে পড়ি। তুমি কোন ক্লাসে পড়ো? তুমি কোন ক্লাসে পড়ো? ফোরে পড়ি। মাশাআল্লাহ, মাশাআল্লাহ, আরে করোনা আইছে, এর লাগি পড়া বাদ দিলে কেন? না, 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 বাড়ি পড়ি। বাড়ি পড়িও। ইটার বাদে মনে হুনছি স্কুল দিয়ে। ওই, আমি ইটা পাইছি। এ, ইটা পাইছি তোমরা। সাবাস বেটা। ও ভাই হুনো, পড়ালেখা করিও, পরীক্ষা ছাড়া তুমি পাস করতে পারতায় না। বুঝছো নি? পরীক্ষা সরকারে কইছইন যে জানাইয়া দিছইন, পরীক্ষা লইবা। প্রায় বাড়িত পরীক্ষা। তোমরা সিলেবাস পূর্ণ করিও, বুঝছো নি? পরীক্ষা। আর কিতা করে রে? বালা নি? মা বাবা বালা আছইন? হ্যাঁ, বালা। না, বাড়ি গেলে সেটা বালা। ও, বালা, বালা। আচ্ছা। করোনা কিচ্ছু নাই, বুঝছো? পরিচ্ছন্নতা থাকিও, হ্যাঁ? গরু ছাড়া ঘর থাকি বার অইও না, হ্যাঁ? গরু ছাড়া ঘর থাকি বার অইও না, ঘরো থাকিও। তো মাস্ক ব্যবহার করিও, বুঝছো নি? আমি বুড়া বেটা। আমার না অইল। না বাবা। ইয়া আল্লাহ রে ও বাবু, হরম দিলাই না। কথা না, তিন গুণ হরমে। আমি হরি। ওই, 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 ওই। জানি বাবু কইরা, সকালে উঠিয়া আমি মনে মনে করি, ভালো হয়েছে, সাবাস। কবিতা পড়িস নি? পড়ি। ঠিক আছে, ঠিক আছে। বাবু, ঠিক আছে, আমি দেবো, আপনার একটা উপদেশ দিলাম। আমরা উপদেশ মানিয়া চলতাম না নি বা? শিক্ষণীয় কাজ, সকালে একবার উঠতাম, উঠিয়া মুখ হাত ধুইতাম, দাঁত মাঞ্জিতাম, ব্রাশ দি মাঞ্জিয়া তারপর আমরা নাস্তা করতাম, করিয়া খোরাক লইতাম। এই সকাল সকাল মনে থাকে। কিতা বাবু? এই দেশটা স্বাধীন করছে কে? হোসেন বাবু, বিটাই কষ্ট করো। বঙ্গবন্ধু শেখ মুজিবুর রহমান। এই দেশের লাগি তাই লড়াই করছে। এর বাদে পাকিস্তানি তান জেল খাটি। আচ্ছা, আচ্ছা, যাও গে। সালাম আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ও বাবু, লগে নে না। লগে নে রে বাবা। ও বাবা। ও তো বাচ্চা নাম্বার সম্পদ। ইলা করতে পারতো না। হাসিনা তাই বাপর বেটি, নাই যে? শেখ মুজিবর ফুড়ি না? হ্যাঁ, বুঝতে অইব কোন বেটার ফুড়ি। বাবু ঠিক আছে রে। ইয়া। করোনা এমনি আইছে না। দেশের লাগি যুদ্ধ করলো, ও মানুষটারেও মানষে এখন ভালা পায় না। বেইমানি করে, বাটপারি করে, দেখ ভাই। আচ্ছা, হোক কথা, হাসিনা দিতে কিতা কম দে? কত সারাও দে। কিন্তু ও কুটে মারি দে, কুটে মারলো না। ইটা লিডার না, ইটা হিজড়া। আরে, আরে, ভালো হিজড়া। চুরাই, চুরাই, ঠিক আছে। এ, রামো।